로션, 이제 아무거나 바르지 마세요. 나를 생각하고 환경을 생각하는 EGF 에센스 로션으로 본연의 아름다움을 지켜주세요. 보습, 주름, 미백, 3중 기능성에 EGF 성분까지 피부 속부터 차오르는 건강함 믿고 사용할 수 있도록 안전하고 좋은 원료만 사용했습니다. EGF 에센스 로션은 거칠어진 피부에 탄력과 생기를 부여합니다. 이렇게 듬뿍 발라도 전혀 끈적거리지 않고 부드럽게 흡수됩니다. 그렇다고 해서 촉촉하지 않냐고요? 피부 속 깊숙이 스며드는 촉촉함으로 속당김까지 해결해줍니다. 오늘 당신의 피부 고민이 우리를 만나 내일의 숲이 됩니다.